సో దీన్ని మనం జింక్ గ్రాన్యూల్స్ అంటాము. దిస్ ఇస్ కాల్డ్, కనిపిస్తుందా? దిస్ ఇస్ కాల్డ్ జింక్ గ్రాన్యూల్స్, జింక్ ముక్కలు. ఇందులో ఒక ముక్క తీసుకుంటాం మనము. సో దీంట్లో ఒక పీస్ ఇందులో తీసుకునేస్తున్నాం. ఇది కోన్ షేప్లో ఉంది కాబట్టి కోనికల్ ఫ్లాస్క్లో ఒక జింక్ పీస్ వేసాము. దీనికి ఏం యాడ్ చేస్తున్నాం సార్ అంటే ఇప్పుడు ఇదిగోండి కాన్సన్ట్రేటెడ్ హైడ్రోక్లోరిక్ యాసిడ్. యాక్చువల్గా మనం డైరెక్ట్ హెచ్సిఎల్ యాసిడ్ యాడ్ చేయొచ్చు, కానీ రియాక్షన్ ఫాస్ట్గా రావడానికి నేను ఇక్కడ ఏం యాడ్ చేస్తున్నాను, కాన్సన్ట్రేటెడ్ హెచ్సిఎల్. సో అదిగో రియాక్షన్ జరుగుతుంది, కలిగించండి. సో హెచ్సిఎల్ స్పీడ్గా జింక్ పీసెస్తో రియాక్ట్ అయితే యాసిడ్ రియాక్ట్స్ విత్ మెటల్. ఏమవుతుందో చూడండి సార్. సో ఇది రియాక్షన్ ఏం జరిగింది సార్ అంటే, ఇది కూడా జింక్ యాసిడ్స్తో రియాక్ట్ అయిపోతే, అంటే యాసిడ్ మెటల్తో రియాక్ట్ అయితే హైడ్రోజన్ గ్యాస్ రిలీజ్ అవుతుంది. వచ్చింది హైడ్రోజన్ గ్యాస్ కన్ఫర్మ్ చేయడానికి ఇది కన్ఫర్మేషన్ టెస్ట్. When a burning splinter is introduced in the hydrogen gas, the gas burns with the pop sound. This is called pop sound. అంటే ఇక్కడ రియాక్షన్ ఏం జరిగింది సార్, జింక్ అది రియాక్ట్ అవుతుంది, యాసిడ్తో రియాక్ట్ అవుతుంది. అంటే ఎనీ మెటల్ రియాక్ట్స్ విత్ ది యాసిడ్, దాన్ని రిలీజ్ చేస్తే హైడ్రోజన్ గ్యాస్. ఇప్పుడు ఆల్రెడీ హైడ్రోజన్ గ్యాస్ రిలీజ్ అవుతుంది. ఇంకా ఆ హైడ్రోజన్ గ్యాస్ వచ్చింది కన్ఫర్మేషన్ ఏంటి సార్ అంటే బ్లో వచ్చింది. కన్ఫర్మేషన్ హైడ్రోజన్ గ్యాస్ ఏంటి సార్ అంటే కలర్ లేదు కదా. సో కన్ఫర్మేషన్ ఏం చేస్తాం, బర్నింగ్ స్ప్లింటర్ని ఎప్పుడైతే హైడ్రోజన్ గ్యాస్లో పెట్టామో హైడ్రోజన్ గ్యాస్ ఎలా బర్న్ అవుతుందండి, ఇట్ బర్న్స్ విత్ ఏ పాప్ సౌండ్. అలా టప్ అండ్ సౌండ్ వచ్చింది కదా, దాన్ని ఏమంటాం పాప్ సౌండ్. సో రిలీజ్ అయింది హైడ్రోజన్ గ్యాస్. ఫైన్. సో వన్ మోర్ టైమ్ ఇఫ్ యూ వాంట్ టు చెక్. అది దూరం తీసుకెళ్ళిపోండి. దిస్ ఈస్ కాల్డ్ pop sound. Okay, stop.